ภิบาลก็เข้ามาก็ เฮ้อ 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 ไอ้มนุษย์คนนี้มีนามว่าหยัง ไอ้งัวตั๋วนี้มีจื้อว่าใด สูมีเรื่องอะหยังเถิงฮ้อนใจ๋มาเถิงข้าอันเป๋นจ่ายมพบาล เป๋นคนจดจ๋ำก๋รรมบัญชีบุญบัญชีบาป สูมีเรื่องหยังกั๋น บอกมา งัวตั๋วนั้นก็ โอ้ ไหว้สา ป้อพญาแห่งผู้ขนาบขาบจ๋ำวิญญาณ บัดเดี๋ยวนี้ข้าบ่ใค่ต๋าย ไอ้คนมนุษย์เนี่ยมันฆ่าหื้อข้าต๋ายมา แล้วบุญมันก่ำส่งหื้อ ตานมันก่ำส่งหื้อ หยาดน้ำหมายตานหาข้า ป๊นวิญญาณออกจากร่าง ข้าบ่ได้ฮับกุศล 50 ปี๋ ข้ามารอมันอยู่นี่ ข้าต๋ายละลูกละเต้านี่ ข้าบ่ใจ๋จ๋ำยอม ราชตะก็ว่า ไหว้สาป้อพญาจ่ายมภิบาล ข้าได้ฮับส่วนบุญ ทำบุญทุกครั้ง ตานกฐินกู้ปี๋ ทำบุญอะหยังก็จะอุทิศเถิงสัตว์หมดทุกอย่าง มันบ่มีมันเถิงเพราะว่าหยัง โอ้ เดี๋ยวข้าจะเปิดบัญชีผ่อเน่อ เห็นโล เจเวสสุวรรณก็เปิดปั๊บ หลาบเฮือนหลาบคำอะนะ เลยเข้าเฝ้ายมภิบาลเอาว่ารา เปิดลายหนังสือสุวรรณหลาบปั๊บ ก็หันตี้ถ้อยความในว่าท่านนี่แหละ ฆ่าสัตว์เถิงต๋าย ลูกน้องป้องนายกุศลบ่กล้า ป๊นวิญญาณบ่ฆ่าเหมือนข้า บุญตี้ได้มาเมื่อนั้น ท่านทำบุญกฐิน 50 ก๋อง อยู่เจ๋นว่าเป๋นคน 50 ปี๋ มันได้สูญเปล่าสูญโยหมด บ่มีบุญป๊นวิญญาณออกจากร่าง สัตว์มันจะมีใจ๋ใค่หื้อตานเนื้อหนังมนุษย์ ชีวิตแม่งัวตกลงหิวมัน บ่ใจ้หยาบกั๋นอันใด บุญแต๊ซ้อนบาปหาบตวยเป๋นสาย ข้าตัดสินไปต๋ามนี้ถูกต้องเลยฮับกรรม อยู่ศาลาปันห้องตี้ได้ลำลองชั่วร้าย ตกมรณะศาลาปันห้องอยู่นะ อี่ป้ออี่แม่ลูก ขนาดทำบุญนะ จากตี้ทำบุญฮับกรรมฆ่าสัตว์แล้ว ก็ได้ไปฮับเป๋นเตวดาอยู่ นี่ ชั่วร้าย ขอขมากรรมแม่งัวสุดท้าย ว่าบุญตี้ได้ทำมา ขออุทิศหื้อแม่งัวเต๊อะนา มีสายธาราไหลมาสี่ด้าน กองว่าปุ๊บ ข้าขออุทิศส่วนบุญกุศล อิตังเม ญาตินัง โหนตุ สุขิตา โหนตุ ญาตโย สัพเพ สัตตา อันว่าสัตว์ตังหลายตังมวล หาเวลา โหนตุ เอกะ ระนึกกึ๊ดเถิงกำหยาดน้ำหมายตาน ขณะนั้นก็มีน้ำไหลมาสี่ด้าน น้ำไหลมาสี่ด้านสี่ทิศ อี่ป้ออี่แม่ ไหลมา มาชโลมตี้จิตใจ๋งัว หื้องัวตั๋วนี้จิตใจ๋สะอาดขึ้น งัวตั๋วนี้ก็หื้ออภัยแล้วลูก หื้ออภัย บ่ห่วงขวางในบุญละ บ่ขวางในบาปละ อ้อ ต่างคนต่างหื้ออภัยต่อกั๋น บ่หื้อขอดเวรขอดกรรม จาติหน้ามึงก็จะได้ฆ่างัว งัวตั๋วนี้ก็จะได้ฆ่านายราชตะแหม หื้อสุมะเหีย หายเป๋นโมฆะต่อกั๋นว่าเหียเน่อ แผ่เมตต๋าหื้อปุ๊บ น้ำไหลมาสี่ด้าน ไหลมาสี่ด้าน มีพวงมาลัย สุบเขายอดปาน เมื่อยมภิบาลหันแล้ว ว่าขอหื้องัวยกโต้ษ กาดแก้วอโหสิโดยใจ๋บุญ นี่ พิมพ์ตวยนะมันผิด ใจ๋บุญ ได้ลงไปเกิด อโหสิได้ใจ๋ความ ยกหื้อไปเกิดจั๊นฟ้าสนาม แม่งัวจิตงามก็ไปจั๊นห้อง โขงสวรรค์นิเวศเขตต้อง วิมานรองเลิศฟ้า ส่วนราชตะ ฮับกรรมบ่จ๊า เถิงบุญแก่กล้าทำมา ปาณาติบาต ตัดขาดสัตตา ย่อมจักนำปา เศษกรรมต่ำคอน บ่มีอุทธรณ์ ตกไปอยู่ตอนโขงอบาย เอาลุกไฟไหม้ ราชตะเศรษฐีไฟไหม้บึดบัดบึดวัดตก ฮับกรรมมรณะได้ 100 ปี๋ 100 ปี๋ในโลกมัน โลกเมืองผีนะ อี่ป้ออี่แม่ อย่างตี้เกย อู้หื้อฟังนะ 100 ปี๋ในโลกมนุษย์ หรือว่า 100 ปี๋ในเมืองคนเป๋นจาใด เกยอู้หื้ออี่ป้ออี่แม่ฟัง เปรียบเสมือนว่า อยู่มา มีเตวดา มีเตวบุตร มีนางสนม หรือว่ามีนางฟ้าเนี่ยแวดล้อมเตวบุตรนั้นคนนึ่งได้สร้างบุญ ได้สร้างบุญไว้นัก ครั้งนึ่งก็ได้ตานแก่พระปัจเจกพุทธเจ้า บุญส่งย้อนไป จากคนตุ๊กข์ต๋ายไปก็ไปเกิดบนสวรรค์ มีนางบริวาร 500 นางก่อน อี่ป้ออี่แม่ 500 นาง แวดกั๋นอยู่หั้น ทุกวัน เมียตัง 500 คนน่ะ ก็จะฮ้อยพวงมาลัยมาหื้อ มาถวายเตวบุตรต๋นเนี่ย เอาพวงมาลัยมาหื้อ แล้วมีหั้นวันนึ่ง นางเมียคนนึ่ง จะจื้อจะเฮาะจ๋ำได้ วันหน้าจะมาอู้หื้อฟังเรื่องจื้อนะ นางเมียคนเนี่ยไปเก็บดอกไม้ เพื่อจะมาฮ้อยเป๋นพวงมาลัยไปหื้อเทพบุตร ยื้อไป ยื้อวิดยื้อหวาม ไปตกเก๊าไม้เนี่ย ต๋าย ตกเก๊าดอก ต๋ายปุ๊บ จิตก็ลงไปเกิดในโลกมนุษย์ นี่ ไปเกิดในโลกมนุษย์ สร้างครอบครัว มีผัวอยู่หนึ่งคน มีลูกตวยกั๋นสี่คน อายุขัยได้ 100 ปี๋ ต๋ายจากเป๋นมนุษย์ ต๋ายจากเป๋นมนุษย์ปุ๊บ ขึ้นไปสวรรค์เหมือนเดิม เพราะยังทำบุญอยู่บ่ขาด เทพบุตรตี้เป๋นผัวเก่าก็เลยถามว่า โห พระนาง ตะกี้เธอไปไหนมา เมียตัง 500 คนเปิ้นเอาพวงมาลัยมาฮ้อย ฮ้อย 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 เอามาถวายกับพระเจ้าปี้หมดตั้งแต่เมื่อเจ๊า เธอไปไหนมา เวลาปอจะค่ำนี่นะ โอ้ น้องไปยื้อเอาดอกจะมาฮ้อยนะพระองค์เหย ก็ยื้อวิด ยื้อวิด ก็ตกลงปู๊นต๋ายซะละล่ะ ตกไปเกิดในโลกมนุษย์ ไปตันมีครอบครัวอยู่ นี่ ไปสร้างครอบสร้างครัว มีลูกตวยกั๋นสี่คน จากตี้ต๋ายในโลกมนุษย์ อายุได้ 100 ดู ต๋าย แล้วก็เนี่ยก็ต๋าย แล้วก็มาเกิด มาตี้เก่านี่ก็พระองค์เหย อี่ป้ออี่แม่ลองเปรียบเทียบผ่อ 100 ปี๋ในโลกมนุษย์ เต้ากับวันเดียวในบนสวรรค์นะ นี่ แค่สวรรค์จั๊นจาตุมนะ จาตุมหาราชิกานี่นะ เวลาแค่วันเดียวของเทวดาเต้าอั้นหน่อย อี่ป้ออี่แม่เนี่ย ราชตาก็ตกสุมอนนรกนะ เพราะว่าบาปกับบุญ บุญกับบาปหาบกั๋นไปนี่ ส่วนราชตาฮับกรรมบ่จ๊า บ่เถิงบุญแก่กล้าทำมา ปาณาติบาตตัดขาดศรัทธา ย่อมจักนำปา เศษกรรมต๋ามค่อน บ่มีอุทธรณ์ ตกไปอยู่ตอน โขงอบายเอาโลก ป๊นจากตั๋วกรรม กรรมตั๋วหมองมัวฝุ่นมุก เป๋นเวลาบ่นาน ยมพิบาลเต้าก็ได้สั่งก๋าน โฮ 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 ราชตาเศรษฐี ต้านฮับกรรมได้ 100 ปี๋แล้ว ข้ามาตรวจดูกรรมหมดแล้ว อันอื่นต้านบ่ได้ทำ ทำแต่บุญมาตลอดชีวิต แต่ว่าช่วงตลอดชีวิตตี้ต้านทำบุญน่ะ ฆ่าสัตว์ไป 50,000 ตั๋ว สั่งก๋านฆ่างัวเลี้ยงแขก หมดแล้วเน่อ กรรมของเจ้า เอ้า ข้าหื้อไปฮับผลบุญกุศลเน่อ ตี้ได้ทำไว้ วิมานปราสาทมีหั้นหมดอะ โอ้ เครื่องยนต์กลไก เครื่องบริขาร เอาข้าวน้ำติ๊บ ข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ได้กิ๋นอิ่มหนำสำราญ ได้อยู่แหม 100 ปี๋ แหม 100 ปี๋ก็ปบกระจากบุญหั้น กรรมย่ำหมดเลย อี่ป้ออี่แม่ เพราะว่าบุญและบาปหาบกั๋นไป ก็ไปเกิดเป๋นพญานาค ตี้ว่า อะหยังเดี๋ยวก็จะฟังกั๋นไปนะ อี่ป้ออี่แม่ นี่ ยมพิบาลเต้าก็ได้สั่งก๋าน หื้อไปเกิดก๋านจุติจากห้อง เป๋นนาคกึ่งคน กุศลถูกต้องตี้เมืองบาดาลต้องน้ำ กรรมย่อมใส่กรรม หื้อหมดเสี้ยงซ้ำ อาศัยปื้นธรรมวังชน เจ้าชมพูจิตเป๋นป้อของต๋น บ่ใจ้เป๋นคนสมบัติมากกว้าง เพราะบุญก็ทำ กรรมนั้นก็สร้าง ฮักษาสิ่งขานแก้วเพชร เก้าเหตุต๋นไป จาดกบ่เท็จ ฟังธรรมวิบากเอาอา เหมือนดังเศรษฐีมีเงินเหลือต๋า บ่เกยหวั่นต๋านบสากาบเก่า ได้เอาเงินไปฝังตี้จอมปลวกเฒ่า จิตยังมัวเมาบ่คลาย ได้ต๋ายเป๋นงู เอาเฝ้าจูเอาไว้ ตี้ป้อแม่ได้ฟังมา ธรรมมหาวิบาก พระหากเตสน์จา เตสนาก็ว่าดังอั้น เหมือนเศรษฐีตี้ได้ก่อปั้น ฆ่าสัตว์กิ๋นตานหยาดน้ำ มีเงินทองหลาย บ่เสี้ยงบ่ซ้ำ ได้ไปเกิดกำธารา เป๋นนาคอยู่เฝ้าสัตว์เดรัจฉา จื้อสุปุณณา ต๋อนนี้แม่นมัน เนี่ยคือว่าต้นเก๊า หรือว่าเหตุต้นเก๊าตี้ว่าสุปุณณนาคเนี่ยได้มาเกิดเป๋นพญานาค พญานาคตี้จะบ่ได้เมียนี่นะ ก็คือเมียเก่าของเปิ้น จะเป๋นจาใด อี่ป้ออี่แม่จะได้ฟังต่อกั๋นติ๊ดหน้าปู้นเน่อนี่นะ จื้อสุปุณณา ต๋อนนี้แม่นมัน เจิญฟังกั๋นไป เป๋นบทเป๋นขันเต๊อะ หมู่วงศ์วานปี้น้อง เมื่อราชตาถูกงัวกล่าวฟ้อง กำมาสู่ห้องบาดาล เป๋นปุณณนาค สันใดกั๋น ต๋อนนึ่งต๋ำนาน จาดกเรื่องนี้ เล่าสู่กั๋นฟังก่อนแลนายเหย ต๋อนแรกบทเก๊าเป๋นก๋านเล่าสำเนาว่า สุปุณณะเนี่ย สุปุณณะตี้มาเกิดเป๋นนาค เพราะว่าอะหยัง เกิดจาติก่อนจื้อว่าราชตะ อี่ป้ออี่แม่ต้องแยกแยะหื้อออกนะ ราชตะคือเป๋นเศรษฐี เป๋นลูกของช่างทอง ไปได้ลูกช่างแก้ว เออ มีเงินแน่นหนามหาศาล บ้านเมืองก็เลยกิ๋นกิ๋นตานตาน เออ บุญก็ทำ บาปก็ทำ ฆ่างัวเลี้ยงแขก ปี๋ละ 100 ปี๋ละ 100 อ่ะ งัวตั๋วนั้นมีงัวหั้นตั๋วนึ่ง ใจ๋มันข้องแวะอยู่หั้นตึม ปงวาง อ่ะ ปนวิญญาณออกจากร่างมัน มันก็เลยติดต๋ามมา แล้วก็เลยมาเป๋นกรรม เป๋นกรรม เป๋นเวรจาใด อี่ป้ออี่แม่จะได้ฟังกั๋นไป จะได้ฟังกั๋นไป จะไขอธิบายเรื่องนี้หน่อย อี่ป้ออี่แม่ หยังเถิงได้เกิดเป๋นนาค เพราะว่าสมบัติเปิ้นมีนัก สมบัติมหาศาลนัก อย่างอี่ป้ออี่แม่ฟังธรรมมหาวิบากเนี่ย มีใจ๋งมหี่บ่ฮู้จักกิ๋นจักตาน ได้เอาเงินคำไปฝังไว้ตี้จอมปลวกใหญ่ เมินมากั๋นมันมรณา กับจาติมาจูก็เกิดเป๋นงูเฝ้าอยู่จูยังจอมปลวกใหญ่ เมินมาหลายจาติเนี่ย กั๋นกรรมเวรเสี้ยงขาดจะได้มาใจ๊สมบัติ สุปุณณนาคก็เลยมีสมบัตินัก ตานก็นัก กิ๋นก็นัก เฮือไปเกิดเป๋นงู เป๋นพญานาค เป๋นลูกของต้าวสุมภูจิต เฮือไปเกิดอยู่ปื้นน้ำ โอ้ มีก้าสมบัติพัสถานแก้วแหวนเงินคำ นี่ อย่างเปิ้นว่า อย่างตี้ว่าคนตักคนเฒ่า อี่ป้ออี่แม่จะได้ยิน เฮาจะหันตางแม่น้ำวังตี้เปิ้นมาเถิงเอาอันคำเนาะ เปิ้นเถิงเอาคำ ตางแม่น้ำโขงกระจ่าง เปิ้นเถิงเอาคำ เปิ้นว่าหมู่เนี่ยเป๋นเก็ดเงินเก็ดคำ เป๋นนาค เป๋นแหวนกุ้ง เป๋นเงินทองเนี่ย ตี้ว่ามันเป๋นว่าแร่ธรรมชาติ เปิ้นว่าพญานาคเป๋นต๋นฮักษาโล อันนี้ วันนึ่งอันพญานาคเอาเงินเอาคำน่ะมาเจ็ดอีโล เอาคำริมมาเจ็ด เจ็ด เจ็ด มันก็ปิวออกมาตวยทรายเนี่ยโล เปิ้นเจื้อว่าอั้น อี่ป้ออี่แม่ นี่นะ คนมนุษย์เฮาก็ไปเอาเนาะ เปิ้นเอาหยังก็ อย่างกับอันกั๊วข้าวนี่นะ ไปใส่ซ้ามันก็ก้น เอาไปแก๋งกับน้ำ แก๋ง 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 ได้เป๋นเก็ด เป๋นเก็ดมาเนี่ย เอาไปหลอม หลอม หลอม พอเอาไปผ่อตี้เปิ้นออกสารคดี เฮามาผ่อตังวังเหนือ ตังแม่น้ำวังนี่เปิ้นก็ วันๆ เปิ้นก็ได้ก่อนะ 3-4 ปันก็มี บางคนได้จับใส่ได้ เปิ้นฮ้องว่าเงิน คำ อย่างคำเนี่ยอยู่ในน้ำเนี่ย เปิ้นว่าเนี่ย หมู่เนี่ยพญานาคเป๋นต๋นฮักษาเงินคำไว้โล รวยเกินเนี่ย อี่ป้ออี่แม่ รวยเกิน มีเงินเกิน เนี่ย พญานาคก็ฮอดวันศีลก็เอามาเจ็ด เจ็ด เจ็ด อยู่วันเนี่ยเนี่ย เอาเงินเอาแก้วมาเจ็ด มาเจ็ด เป๋นเก็ด เป๋นก๋าย ปิวออกมาสูญทราย สูญโปออกมา นี่ มันเป๋นความเจื้อว่าอั้น นี่ อี่ป้ออี่แม่ได้ฟังเรื่องราชตาว่า ฟังเรื่องสุปุณณนาคเมียงูนี่นะ ต๋อนตี้นึ่งเล่าเถิงเจ้าราชตะ ได้ทำบุญแล้วก็ได้สูญบาป บุญแล้วก็เลยหาบไปหากรรม กรรมนั้นก็ได้ฮับก๋านกระทำ ย่อมจะมีกรรมมีเวรตวยกั๋นหมด อี่ป้ออี่แม่ เฮาสร้างบุญนะ เรื่องไก่น้อยดาวีตี้เกยอ่านหื้ออี่ป้ออี่แม่ฟังพ่องก็ปอไห้ตวย อันนั้นก้า กรรมของเสียเฒ่าสองคนน่ะนะ บุญตี้ได้ใส่บาตร กรรมตี้ได้ฆ่า กรรมตี้ได้ฆ่าไก่แม่ บุบห่อนึ่งใส่บาตร 100 จาติเกิดมาบ่มีลูกนะ 100 จาติเกิดมาบ่มีลูก เกิดมาก็เป๋นหมัน เกิดมาก็เป๋นหมัน เพราะว่าหยัง บ่มีใผเลี้ยง บ่มีใผดู บ่มีลูกได้เลี้ยงได้ดู เพราะว่าวิบากกรรมได้ฆ่าไก่ตั๋วอั้น ทุกอย่างมันจะมีวัฏจักรของมัน อี่ป้ออี่แม่เนาะ ได้ฟังตะกี้หันสายสดเข้ามาหนึ่งสาย ตะกี้ถ้าใจ๋บ่ไขจ้าเนาะ วันนี้เปิดเจ๊าฮะ เอ็มเจ๊าก็กี่โมงเดี๋ยวนี้ เออ 46 นาทีเนาะ 46 นาที เอา ก็เปิดสายหน้าไมค์ก็ได้ อี่ป้ออี่แม่ ใผจะโทรมาก็ได้เนาะ อนุญาต เบอร์โทรก็ 0871820625 0871820625 โทรมาได้เลย เอา ใผจะโทรมาน่ะ ตางตี้ไหนฝนตกพ่องจ๊า ตางตี้ไหนฟ้าฮ้องพ่องจ๊า ฟังจากตางใดกั๋นพ่อง อี่ป้ออี่แม่ แต่ก็ใค่โทรมาทักทายเนาะ ติ๊ดนึ่งเฮาปะกั๋นเตื้อลูก ตางอัน ถ้าว่าเป๋นนิยายนะ ถ้าว่าเป๋นธรรมสอนปู้นนะ เฮาก็ว่ากั๋นไปเรื่อยๆ เนาะ อย่างวันศุกร์ วันปุธกา วันศุกร์กา สาธุ โยมแม่วิน อำเภอเสริมงาม เจ้า กราบไหว้สา เสริมงาม เจ้า ชัดเจนก่อแม่ ชัดเจนดีเน่อ ฝนตกเนาะวันนี้ ตกหน้อยเดียว บ่นัก โอ้ ช่วงก่อนศรีลังกาโดนนักเนาะ ก่อนศรีลังกา หัวขาว เจ้า ตกแก่อันพระอาจ๋ารย์ สาธุแม่ ตี้ตาวซ้อมก็คืออ่อน อ่อน เอา บ่เท่าอ่อนนี่แหละ มันต้องปู้น แม่เกยตาวก่อ อ่อน แม่เกยตาวก่อ เกยจ้ะ เกยตาวอยู่ หน้าแม่เสริมนี่มีก่อละแม่ล่ะ แม่ต๋อมเจ้า เออ หน้าแม่ต๋อมแล้ว หน้าแม่เสริมนี่มี แม่ต๋อมน่ะมี อ๋อ มีซ้อมเนี่ย เปิ้นเอาอ่อนเขาใส่ เอาซ้ายเขาใส่กับ อ่อนเจ้า เออ อ่อนนี่เนาะ อ่อน เออ อย่างกับกุ๊บนี่นะ มันอย่างกับกุ๊บนี่นะ ไอ้แม่เนาะ เออ มันเป๋น เป๋นเอิงเขาเลิงอย่างกุ๊บนี่นะ เอ้า นั่นน่ะ เป๋น มันเบามันนักน่ะ เออ น่ะ ของแรง ของแรงอะ แสดงว่าอันโยมแม่วินนี่เป๋นเจ้าของธุรกิจ หล่อนทองมาก่อนโลนี่ หล่อนอยู่ หล่อนอยู่ เออ อันหมู่นี่เป๋นอันขี้สากขี้ฝุ่นพญานาคหมู่นี่นะ แม่น แม่นอยู่ เออ น่ะ เปิ้นอันวันนี้วันศีลมันเอามาเจียดพญานาคนี่ ปิวออกมาสูญทราย ไปตวยป้า ป้าเปิ้นปาไปเต้าน่ะ อ๋อ ได้ก็เอาไปขาย กำเดียวนี่จัดหนักอีแม่ ได้บาท 50 สมัยก่อนด้วยอีแม่ เท่าเดียวมันกี่ปี๋ละ นั่นน่ะ เดียวบาทก็ 50,000 แล้วเนาะ เออ สาธุแม่เนาะ 6 สลึง โด ถ้าเป๋นเดียวกั๋นหลายปันเหมือนกั๋นน่ะ สาธุนะโยมแม่เนาะ เจ้า กราบไหว้สาเน่อพระอาจ๋ารย์ เออ โอ้ สาธุโยมแม่เทียนแก้วหนองยาง ตางแม่ทะ ไหว้สาเจ้าพระอาจ๋ารย์ แม่วิทยุลงหน่อยเน่อ เสียงมันสะท้อน เจ้า แม่ฟังอยู่เด้อ สาธุโยมแม่ วันนี้อันเรื่องสุปุณณนาคเนาะ โอ้ ม่วนแต๊เจ้าอาจ๋ารย์ อันนี้ เจ้าแม่พาไปเนาะ ก่ำลังเริ่มต้นอยู่อีแม่ ยังบ่ตันได้ไปเซาะหาเมียเตื้อ เออ มาเซาะอยู่แล้ว แล้วก็มีเงินมา เก็บใส่ทำบุญกั๋นทำบาตรก่อน ตึงบ่รีเจ้า โอ้ อาจ๋ารย์เนาะ มันตึง เปิ้นมันลบล้างกั๋นจะได้เนาะอีแม่ มันจะเหมือนเขียนดินสอฟิตแล้วเอามายังลบ เจ้า เขาลบมันใจ๋ เจ้า มันย่อมแบ่งไว้ โอ้ มันสองหาบอย่างบุ้งเนี่ย โอ้โห เลิศเลอ อาจ๋ารย์ เจ้าแม่ฟัง นั่นน่ะ แม่ถามซะ อาจ๋ารย์ ได้ต๋อนตี้ลูกๆ มาถาม มันก็ลบหมดแล้ว แล้วก็หาเลี้ยงพ่อเลี้ยงแม่แล้ว มันลบได้แม่ แต่เฮาทำบุญหนัก อย่างใก้แม่เปิ้นมีบุ้งอยู่สองขอน ขอนนึ่งอีแม่หาบบ่าหินหอมนึ่ง อันถ้าบาปเปรียบเสมือนบ่าหิน เออ บุญเปรียบเสมือนฟองฝ้าย เออ อีป้ออีแม่ แต่มันจะหนักปานใดก็จ้าง มันก็ย่อมหนักเบา ราคาหรือปริมาณมันก็เหมือนกั๋น เนี่ย มันเถิงน้อยมันก็หนัก อย่างบ่าหินบ่าทรายนี่ อย่างบุญ บุญนี่มันหนักมหาศาล แต่มันก็เบา นี่ มันจะลบกั๋นได้ แต่มันได้ฮับตึงสองเนี่ย เห็นไหม ใผก็จ้าง วัตถุเจ้าพระใน โอ้ เดี๋ยวแม่ละก่อนนี่เยอะบ่ แห่ปูแห่ป๋าเลี้ยงป้อเลี้ยงแม่นะเจ้า มันสัตว์น้อยนะ เจ้า อันนี้มันสัตว์น้อย ใครถือว่ามีบาป เอาเรื่องบ่แย่ยาวใหญ่ แต่เออ ก็พูดนี่บ่แย่สักอย่างเดียวเนี่ย ปล่อย ใหญ่ ปล่อยกับกบเขียวเขียดซื่อปล่อย เออ มันเป๋นอย่างนั้น มันก็เนี่ย มันก็บุญกับบาปหาบกั๋นไปหน่อย มันก็ได้ใช้ โอ้ มันหมดเห็นแล้วพระอาจ๋ารย์เลย เขาทางที่พูดแรกเจ้า สาธุนะโยมแม่เนอะ เจ้า โยมแม่ฟังพระอาจ๋ารย์ เป๋นก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า สาธุ โอ้ เจ้า เจ้า สาธุเจ้า สาธุโยมแม่สุแก้ว ศิลาพร เวียงหนองล่อง จังหวัดละปูน เจ้า กราบไหว้สาเน่อ สาธุ ท่านพระอาจ๋ารย์เจ้า สาธุโยมแม่ ชัดเจนดีเน่อ เออ ละปูนฝนตกว่า บ่ตกเจ้า ฮ้อน โอ้ย ฮ้อน อันนี้ตกกั๋นละล่มๆ ตะกี้นึกว่ามันได้เข้ารายก๋านแล้วอะ โอ้ บ่ตกตางลำปางปู้นแต๊ มันเป๋นบางช่วงใช่ไหม เป๋นบางข้อ อันนี้มันตกช่วงสงกรานต์นั่นเจ้า ช่วงปี๋ใหม่เจ้า มันก็ตกอยู่นะ สาธุนะโยมแม่เน่อ เจ้า อันสร้างอย่างใดก็ได้อย่างอั้นแต๊ อันนั้นแหละ กรรมมันธรรมดาแหม กรรมหนัก ต้านฆ่าป้อฆ่าแม่ บ่าทำลายพระสงฆ์องค์เจ้า บ่าเถิงว่าเยียะหื้อสงฆ์แตกกั๋น หมู่นี้ บ่าทำหื้อเลือดตี๋นพระโลหิตฮอม หมู่นี้ บาปบ่าทังเถิงอเวจีมหานรกของเขา หมู่นี้นะ เจ้า มันก็มีไป สาธุเน่อ โอ้ เสียดายเวลาน้อยแต๊ นั่นน่ะกะ เจ้า สาธุ กราบไหว้สาเน่อ ท่านพระอาจ๋ารย์เจ้า สาธุ สาธุ กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ เจ้า สาธุ โยมแม่บัวไข โทกหัวซางฝนตกหรือเปล่า มีสักหน่อยก็จ้า มันอย่ามาก๋ายไปก๋ายมา เถิงโทกอย่างบ้านเปิ้น กราบนมัสก๋านเจ้า สาธุ เจ้า โอ้ ว่านี่ฟักงานกำ ได้ไปตางใดนี่ มันได้แอ่วนี่ บ่ได้แอ่วหยังสักตี้เลย ช่วงตี้แอ่วก็แอ่วขนาดนั้นเนาะ เนาะ นั่นน่ะ ยามได้ฟักก็ฟักยาวเลย แต่สิวก็ตึงปาไปตางใด เออ แม่นเลี้ยงวางนี่ เลี้ยงใผ เลี้ยงหลานก็เลี้ยงเหลน เลี้ยงเหลน เออ เฮ้ย สาธุเด้อโยมแม่เน่อ เจ้า สาธุ ได้ ยินเสียงกั๋นเลย นั่นน่ะ โอ้ ต่างคนต่างงาน อีแม่หิมว่างเต้านั้นตึงวันนี่ นั่นน่ะ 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 สาธุเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุโยมแม่พร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ นมัสก๋านเจ้า สาธุ ฝนตกก่อ ตกกา กะมันกะละหาย่างก่อนเข้ารายก๋านนี่ เออ บ้านนี่ตกฮ้องเนาะ ฮ้องเก่า ร้องวัวแดงฮ้องอันน่ะ ก็เดี๋ยวฟ้าฮ้องได้อะ อันฮ้อน อ๋อ ฮ้อน ฮ้อนตวย ฮ้อนตวย สาธุ ประมาณแดดแค่แรก เออ ฮ้อนบ่จบ แดงมันก็มืดเหีย มืดมาก สาธุเนาะ สาธุเนาะแม่เน่อ คืนนี้ตกหนักอะ ฮะ คืนวาตกหนัก ต๋อนนี้ก็ตก อันหยังจบ โอ้ยนะ เออ สาธุเน่อ เจ้า สาธุโยมแม่เอ้ย วังมน สาธุเจ้า ท่านอาจ๋ารย์ สาธุ เสียงแม่เอ้ยกับเสียงแม่วินนี่ปอๆ กั๋นนะ เสียงแยกหิ้มออกเลย แม่เอ้ยวังเหนือกับแม่วินนั่นเสริมงามนี่นะ เจ้า อ๋อ เจ้าอาจ๋ารย์ ฝนก็บ่ตก นั่นน่ะ ฝนก็บ่ตกเว้ย เออ ม่วนกั๋นเนาะ ข่าวก็ม่วนเนาะ เออ นี่เป๋นอันจาติพระพุทธเจ้าได้มาเกิดเป๋นบุพกรรม ได้เกิดเป๋นนาค กั๋นเนาะ เออ แม่ก็ฟัง เข้ารายก๋านก็แม่ก็ตึงฟังอยู่ตลอดอะ ค่อยฟังไป จากสถานีมันดับแต่อันละ เออ น่ะ 94 นะ เออ ช่วงก่อนนี่หายไปสองติ๊ดกั๋น จะตี้ว่าสถานีดับนั่นนะ นั่นน่ะ 94 90 เดี๋ยวนี้บ่ลำ บ่ดับเอ้ย 94 นี่แม่ขจารย์ก็แม่ก็ว่าอันโยมเปา เจ้า 94 แม่ขจารย์นะเจ้า 94 แม่ขจารย์ แม่ขจารย์โมเดิร์นนะกะ แม่อนงนะเจ้า อ๋อ สาธุเน่อ โยมแม่อนงอะเจ้า สาธุ เจ้า สาธุเน่อ ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ สาธุ เจ้า อุ่นน่ะ สาธุโยมแม่ สันทรายน้อย เจียงใหม่ ทำไมเราบ่ได้โทรหาล่ะ เราไปฟ้อนกับเปิ้นเนี่ยก้า ก็ไปวันนี้ฟ้อน อ๋อ บ่ได้ไปว่าแม่ก็หันลูกบุรีรัมย์มานี่ เออ นึกว่าไปฟ้อนนั่น อ๋อ อย่างก็ 700 ปี๋ได้เปิ้นฮู้ บ่ได้ไปเจ้า เออ เฮาคนบ่งามนะ โอ้โห กับแม่ย้ายนั้นยังนั่งรถเข็นแล้วหันในอันพาลงเฟซบุ๊กอัน เอามาละ ยังรถเข็นมายังไม่ฟ้อนอยู่ โอ้ แม่อันไปบ้านแม่เฒ่ามาเจ้า เออ ฮ้อนกับแม่ตังบุรีรัมย์อย่างบ้านเฮาก็ เสียงดัง เหลียหมอ เขาบอกว่าน้องปอนเปิ้นเส้นเหลียหมอ เจ้า เออ เจ้า อันเป๋นก๋ำลังใจ๋หื้อต้านอาจ๋ารย์เน่อ สาธุเน่อโยมแม่เน่อ เจ้า โชคดีนะ อ่านปี๋ใหม่นะเจ้า วันนั้นก็ปั๋นปอนปี๋ใหม่ เจ้า สาธุเน่อ วันนั้นก็ปั๋นปอนปี๋ใหม่ในรายก๋านละ สาธุ เจริญพร กราบนมัสก๋านเจ้า สาธุ โยมแม่อ้อย ได้ไปหาหลานก่อ บ่ได้ไปก่า ตางเจียงฮาย บ่ได้ไปเจ้า บ่าเดี่ยวเจ้า เอ้า ว่าจะมาแอ่วหาก็บ่หันมาเจ้า บ่าเดี่ยวเจ้า ก๋านเขาหนักอีแม่ ถ้าทำโอช่วงปี๋ใหม่มา เขาได้เงินดีลูก อ๋อ ดีว่าอัน ลูกไปจะใค่มาแล้วก็ ลูกบ่าวอะ เดี๋ยวรอสิ้นเดือนก็ไป เออ แต่เขามี ต้องมีจังหวะตรงกั๋นแหม มันจะนี่เนาะ เจ้า แม่น เขามาปี๋ใหม่กั๋นลดนัก คนอะไรแหม คนนั้นปั๋นกั๋นมาจะอั้นเขาอะ บ่ได้ไปบ้าน 6 ปี๋ละ โอ้ มาปี๋ 62 อะ โอ้ มาเลี้ยงหลานนั่นก่ะ นั่นก็เลยบ่ได้ปิ๊กไปเลย เอ้ย ได้ปิ๊กไปขายครัวอยู่ตลอดนี่ ดีแล้ว เป๋นคนเฒ่ามีรายได้ สาธุ มีรายได้จะดีเยอะ เออ สาธุเน่อโยมแม่นเน่อ ยังอยู่นะ มันลูกเจ้า เออ ธรรมดา อีแม่ พอได้ไหวก็หลับต่อ ก็ทำ ไอ้ 11 โมงไป หลับ ตี 1 ก็ตื่นละ โด ตี 1 ตื่นลุกเนี่ย นึ่งข้าวเนี่ย ของกิ๋นไปขายแหม เออ นี่เป๋นแม่ก๊ายามเฒ่าๆ สาธุเน่อ สาธุเน่อ โยมแม่นเน่อ เจ้า มันเป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ สาธุ เจ้า อ๋อ ขอบคุณก๋ำลังใจ๋หลายเสียงหลายสายตี้โทรเข้ามาเน่อ อี่ป้ออี่แม่เน่อ ได้ฟัง จะไปน้อยใจ๋ในเรื่องว่า ทำบุญเนี่ยหยังลบล้างบาปบ่ได้ อี่ป้ออี่แม่ มันคนละเรื่องกั๋น นี่ มันคนละเรื่องกั๋น อี่ป้ออี่แม่ แต่เปรียบเสมือนว่า น้ำในแก้วเนี่ยเป๋นน้ำป๋า เค็ม น้ำป๋าเปรียบเสมือนตั๋วบาป หรือว่าเกลือเปรียบเสมือนตั๋วบาป อี่แม่ อี่ป้อ พยายามเอาน้ำใสหรือน้ำจริงเนี่ย น้ำสะอาดเนี่ย น้ำดื่มตี้บริสุทธิ์เนี่ย ก็เปรียบเสมือนบุญ อี่ป้อ อี่แม่ เอาเตื่อมมันติ๊กๆ เอาเตื่อมหื้อมันเจือจางไป มันก็เจือจางไปนะ มันเจือจางได้ สามารถ ถ้าใส่นักเข้านักเข้าก็สามารถกิ๋นได้เหมือนกั๋นน้ำ แต่ความเค็มมันมีก่อ มันก็มีอยู่ในหั้นอยู่ นอก ถ้าว่าน้ำน่ะมันแห้งไป แห้งไป ความเค็มมันก็ตกผลึกกลับมาเหมือนเดิม มันก็เป๋นจาอั้น อี่ป้ออี่แม่ แต่จะลบล้างได้ก็คือว่าก๋านส่ายก๋ำ เฮาเปิ้นบุบ เปิ้นตี๋เฮาเฟี้ย เฮาตี๋เปิ้นเฟี้ย มันก็หาย หายเจ็บหายโขด สาธุโยมแม่ ตังนาแจ้เน่อ แม่เมาะ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ วันนี้ชัดเจนก่อแม่ ตังแม่เมาะวันนี้ เออ วันนี้ชัดเจนดี เออ เฮ้ย อากาศมันต่ำนี่แม่ วันนี้มันอากาศมันจะต่ำ บ่มีฝน บ่มีฟ้าหยังสักอย่าง เออ แต่คืนนี่เป๋นฝนใหญ่ ลมใหญ่ แล้วก็บ่มีฝน ดู โอ้ เออ นี่ตกมันได้แม่ นี่ตกลมๆ นี่กี้ก็ตกขนาดนั้นนะ แต่มันมีลม เออ สาธุเน่อ สาธุเน่อ โยมแม่เน่อ เจ้า พระอาจ๋ารย์ สาธุแม่ เอาบุญฮักษาเทวดาคุ้มครองเน่อ เช่นกั๋นเน่อ ไป เช่นกั๋น เช่นกั๋น ตังทุกผู้ทุกคนเน่อ ตี้ฟังรายก๋านอี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลานะ เหลือนาทีสุดท้ายเนาะ ได้สรุปว่า อย่างตี้ว่าตะกี้น่ะ บาปมันก็ย่อมตกผลึก บุญมันก็ย่อมจะตกผลึกของมัน มันก็จะได้ฮับ เออ ฮับ มันเหมือนกับมี เฮามีตะกร้าไว้รองรับเนี่ย เฮาจะไปเกิดเป๋นหยังก็ต๋าม เป๋นงัว เป๋นควาย เป๋นคน เป๋นเจ้าจ๊างมหาเศรษฐี บาปนั้นก็ย่อมตวย มันก็ย่อมได้ฮับส่วนนั้นตวยเนาะ เอ้า จะหมดเวลาเน่อ อี่แม่เนี่ย สายนี้เดี๋ยวก่อนเน่อ สาธุ เจริญพร ตังใดจ๊ะ บ้านแหลงศรีปีดาเจ้า บ้านแหลงศรีปีดา ลำปางเจ้า เมินนะ บ่ได้โทรหากั๋นเนาะ เจ้า เมินแล้วอะ สาธุนะโยมแม่เน่อ ฝนตกก็ค่ะ ตกขนาดนี้แม่ ก่ำลังย่างเนี่ย เอ๊ะ บ่ตกนะ บ้านแหลง กะ โอ้ ใก้น้ำเขียนแต๊ๆ แล้วว่ะเนาะ ก็นั่นแหละ ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัยม หาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตร์บัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตร์บัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์